ค่ะพี่น้อง พบกับช่องบาสลำเพลินออฟฟิเชียล เสร็จแล้วนะพี่น้อง มินิคอนเสิร์ตน้องอิงนะคะ พี่น้อง จบลงไปแล้วนะคะ นี่ เอฟซีมาหาอีกละ รถลุงอีกอ้ายยังสิขายได้ รถมาหลายเดือน เดี๋ยวพวกเขาขายไป 2 ล้าน 5 ผมรถมาเดือนละ 1,800,000 ไร่หนึ่ง เอฟซีมาหาอีหล่าค่ะพี่น้อง จากอำเภอรำปลายมาศ จังหวัดบุรีรัมย์เนี่ยค่ะทุกคน อำเภอรำปลายมาศ จังหวัดสุรินทร์ ฮะ ถ่ายรูปไหม นี่ฮะ มาจากรำปลายมาศเลยป่ะนี่ ว่าผมอยู่อุบลครับ มาจากอุบล แต่ว่าที่มรดกแม่อยู่ที่ขายผมมาซื้อที่อุบล มาที่อุบล มาจากอุบล ถ่ายรูปครับ เดี๋ยวพี่ถ่ายรูปครับ ขอให้ขายได้เร็วๆ เด้อ สาธุ สาธุ ขายได้เว็บไซต์ 50,000 โอ้ มา เอาโฉนดมาจับพ่อ เอาโฉนดจับมาจับเนี่ย เออ ไปทำกันได้ไหม ไปไหว ไปกันตัว เออ ไปครับ ไปเลย ไปค่ะ เอาเครื่องดนตรีไปเก็บค่ะคุณ ตอนเย็นเล่นอีกนะคะ วันนี้ยังไม่ได้นอน เพราะว่านอนเมื่อวานนอนอิ่มแล้ว คนละอันบ่ เจ้าเจ้ามาคนละคน คนเดียวกัน คนละคน ใช่ครับ เป็นเจ้า อ๋อ คนละคนบ่ จ้า โอเค ขอให้ขายได้เด้อ ขอให้ขายได้ครับ ได้ภายในเดือนนี้จะให้ 50,000 โอ้ เอาพี่น้อง เอฟซีนี่ละ ไปซื้อให้เราแน่ ที่อยู่บุรีรัมย์ ที่อยู่บุรีรัมย์ติดถนนสี่เลนน่ะ อยู่นี่นะครับ ไปซื้อให้เราแน่ เพิ่นสิได้มอบมาลัยให้อีหล่า 50,000 ค่ะพี่น้อง ก่อน 50,000 50,000 เลย 50,000 เลยนะครับ บุรีรัมย์ ติดถนนสี่เลนด้วย ผู้ใดสนใจติดต่อเบอร์โทรครับอ้าย เบอร์โทรไหม 089 เดี๋ยวให้คนอดีตได้เลย ผมจะส่งไอ้โฉนด ส่งไอ้ให้เบิ่ง โลเคชั่นบ่คะ โลเคชั่นให้เบิ่ง อ๋อ นี่ ผมประกาศให้นี่ เดี๋ยวมองตั้งให้ว่าเป็นถนน ถนนรำปลายมาศบุรีรัมย์ ไปโคราช 88 ไปบุรีรัมย์เป็น 37 รำปลายมาศ 7 กิโล อยู่หม่องนี้เลยแม่นบ่ อยู่หม่องนี้ นี่ ที่หม่องนี้เลย ซื้อไว้ก่อนนะ ซื้อไป จากไร่ละ 2 ล้าน 5 เหลือล้าน 8 พี่น้อง อยู่ติดถนนสี่เลนเลย ครับ นี่ครับ ถ้าไปหนองหงส์นะ มันแยกหนองหงส์อะนะครับ ต้องสามแยกหนองหงส์ที่ เอ้า พ่อหลานยืมเงินแน่ เพิ่นขายหลายจักร้อย ถามมันแน่ ติดต่อไปเลยครับ จะให้ เบอร์โทร 3% บอกเบอร์โทร เพิ่นสิได้ยินทุกช่อง เอาเบอร์โทรติดต่อ 089 089 944 944 5810 5810 อ้าว ใครจะให้ 3% เลย ใครหา ผมจะซื้อให้ได้ พี่น้องผู้ใดเป็นได้นะ พ่อหลานยืมเงินแน่ ล้าน 8 เร็วๆ ให้กูเอา 3% เด้อ ประกาศได้ 18 ล้าน ประกาศขาย ผู้ใดสิซื้อ ทุกช่องเด้อ เอามาถ่าย ทุกช่องที่ได้ยินอยู่นี่ ผู้ใดสิซื้อก็ติดต่อเสี่ยบี้มาได้ เดี๋ยวสิลองอ่านกันให้ เฮ้ย ฮะ ร้องเพลงก็บ่ถืกคีย์ นี่ติดต่อกันให้นะครับ ร้านได้หนาขายที่ดินมาหลายแสน ฟังเด้อทุกช่องนี่เด้อ ทุกช่องนี่ ช่องไก่กันแซ่บ ช่องป๊อปแปม ช่องไอ้เต้เต้ ช่องไอ้จันบัตร ให้ติดต่อเสี่ยบี้ ติดต่อเสี่ยบี้ผู้เดียวครับ โอเคครับ ติดต่อเสี่ยบี้ผู้เดียว พ่อหลานยืมเงินเนี่ย ล้าน 8 ได้เลย ที่อาพอร์ตได้ 3% เร็ว เพิ่นขายเหมาตัว 18 ล้าน 18 ล้าน เพิ่นขาย 18 ล้าน 3% ตีไปด้วย ประมาณ 500,000 เพิ่นแหละ โอ้ย เสี่ยบี้ ขายได้ ติดต่อมาทางเสี่ยบี้ครับ เสี่ยบี้สิเป็นคนประสานให้ อันของเพิ่น มาจากนี่ครับ อีสานนี่เด้อพี่น้อง เออ ก็เสี่ยบี้คนละครึ่งเด้อพี่น้อง โทรไปหาเพิ่นเลย เราบอกว่าติดต่อมาจากเสี่ยบี้สั่น กับการใช้นะ กับการใช้คนละครึ่ง มาหาแดกดาก อ่ะ พ้อกันคลิปหน้าครับพี่น้อง ได้แล้วเฮา 3% 3% ก็กินเบิ่งหลายทีละล้าน 8 พี่น้อง ไร่ละ 50,000 18 โอ้ 10 ไร่ เอ๊ะ 18 ล้าน บ่แม่นหมายถึงว่าค่าหน้าหนาพี่น้องคะ ผู้ใดขายได้ติดต่อเลย ผู้ใดอยากเป็นหน้าหนาที่ดินทักหาเลยพี่น้องคะ ขายได้ ติดต่อเสี่ยบี้ครับ ติดต่อเสี่ยบี้ รับไปเลยนะคะ รับไปเลย เบอร์โทร 0959310968 เหมา 18 ล้าน บี้ใจเย็นบี้ แต่ว่าหนูเบียร์นั่นบ่ต้องห่วงเลยค่ะ พวกหนูนั่น แม่นค่ะ มิจฉาชีพอยู่แล้วค่ะ เขาสร้างว่า อ๋อ อย่าถ่ายรูป เบียร์ เบียร์มาถ่ายรูปให้เพิ่นแน่ อุ้ย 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 แล้วมันเป็น บ้าเหรอ หนูกับน้องเบียร์นั่นอยู่ระดับติดทางหลวง อยู่ใต้สะพานนะ นี่เข้าห้องเพลง เข้าได้มาไล่เสว่ะ เอ้า เอานี่ คือดีแท้ ร้องเพลงก็ได้มาเลย 500 อุ๋งอิ๋ง 500 อาจารย์บัส 200 น้องเบียร์ 200 ยายไล 200 ขอบคุณครับ ขอบคุณครับ 200 ได้เสื้ออ่ะ เอ้า โอ้ ได้เสื้อ ได้เสื้อไหม ฮะ ปกติเสียบีเอิ้นผู้ใด บ่าวโทน เอ้ย บ่าวโทน 200 เอ้า แต่ค่าร้องเพลงกันไม่ห่างกันหรอก โอ้ เอา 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 ขอบคุณคุณแสงเดือนนะครับ ขอบคุณแสงเดือนครับ ขอบคุณคุณแสงเดือนเด้อ FC ต่างประเทศครับ โอนมาลัยมาให้ มาให้อีหล่าค่าห้องเพลง โอนมาให้บ่าวโทนค่าห้องเพลงเมื่อกี้ โอนมาให้อาจารย์นักดนตรีเมื่อกี้ 200 ครับ ครับ เดี๋ยวสิได้แจกจ่ายตัว ลองถามแม่เบิ่ง บ่มีรางวัลขังเฮียง เฮ้ย อีหยังวะ เอาเป็นได้หนาติดต่อ ถ้าคุณพันได้เงินแล้วไอ้ เขาหาอาบน้ำ เขาอาบน้ำ เอ้า ถ่ายรูปให้แน่ เอ้า บัดเฮายืนดูซื่อๆนี่ อีหยังวะ เออ เฮายืนอยู่บักรุ่นนี่นี่ ไม่ได้เจอ ไป ว่าทำเวลาเหรอ ตั้งเวลาสิ กดเลย กดเลย กดแล้ว เท่าไหร่ สาม สอง หนึ่ง ศูนย์ ปึ๊บ โอเค ได้ภาพหนึ่งอีกไหม เอาอีกภาพหนึ่ง อีกภาพหนึ่ง อันนั้นมัน ลมวอยๆมาแล้ว เออ ลมวอยๆ โอเค โอเค ขอบคุณครับ ขอให้ขายได้เร็วๆ ให้ขายได้นานไม่เจ้า ขอบคุณ ขอบคุณครับ ขอบคุณครับ คนนี้แหละครับ คนที่ติดต่อให้ครับ อันนั้นเพิ่นแค่ภาษาได้ ต่อรถมากเลย รถได้อยู่สักล้านหนึ่ง ล้านกว่าๆ จะรถมากให้ไหม เขาติดต่อได้ไหม จากรายละ 2 ล้าน ได้พี่น้องคะ เหลือล้านแปด ติดต่อไปครับ เอา ข้าเจ้าด่าข่อยนึงนี่ ใช่ล่ะ มา 200 เดี๋ยว สิว่าไปงาน หาแหล่งเงิน ใครก็โพสต์ตอนนี้เจ้าได้ว่าเจ้าได้แม่หน่อยว่าให้เม็ดเดียวห่างกันว่าต้อง 2 เมตร ก็จังสิเอาตัวออกแก่ไปนั่งเล่นเป็นซอง นั่งเล่นสบาย ซองวางแล้วมันเป็นยังไง พาดมื้อนี้บ่ได้นอนอยู่ มื้อแลงข่อยสิบ่เป็นผักส้มปลาสิมื้อแลง บ่ได้นอนอยู่ ตายเลยบัด ยายชม เอาครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตาม ต่อไป เจ้าพยายาม เจ้าพยายามอ่านคอมเมนต์เด้อ เผื่อมีสนใจ สนใจนะ ติดต่อเบอร์โทรไป ติดต่อผ่านข่อยนี่นะ เด้อ ข่อยสิติดต่อให้ เอาตกลงตรงนี้ได้ยัง อุ๋งอิ๋ง ว่าไงลูก อยากได้ อยากได้ลูกอุ๋งอิ๋ง ลูกอันน้อย เพิ่น 1,000 เออ เป็นลูก FC มาให้นะครับ FC ลูก FC หน่อยหน่อย ไม่พอลูก ว่าแต่ลูกคนไหนอะ ลูกหลังพาดนะ ต้องถามแม่หน่อยเด้อ ประมาณ FC เป็นหน่อย พ้อกัน จะคลิปนี้ไว้เท่านี้ สวัสดีครับ